పెట్టకావాలంటే పెట్టంటే మామూలుగా మన తెలుగులో ఆడ చేప అంటారు దీన్ని ఎదుక్కొని ఈ చేపల్లో ఆడో మగ చేప ఉంటుంది ఖచ్చితంగా. దాన్ని ఎదుగు చేస్తాను నేను మీకోసం ఖచ్చితంగా చూపిస్తాను. ఆర్యా ఇది వచ్చి మంచి మంది మళ్ళీ దీన్ని తింటే మన కళ్ళల్లో సన్నీలు అని వస్తుంది. ఇది తింటే ఇది బోండాస్, ఇది తింటే మాత్రం నైట్ పూట మియా కలిపి వస్తుంది. రెండు కలిస్తే జామ్ జామ్